আসসালামু আলাইকুম, welcome to Sylheti অনলাইন। আমি শেখ জুয়েল আহমদ, এই মুহূর্তে আছি নোয়াগাঁও জামে মসজিদ। আপনারা এই মুহূর্তে দেখতে পাররা খুব সুন্দর একটা মসজিদ, মাশাআল্লাহ, খুব সুন্দর। আজকে পুনর্নির্মাণ হইছে, আজকে শুভ উদ্বোধন হইছে ও মসজিদর। তো যারা শুভ উদ্বোধন করছইন এই মসজিদো, তারা আজকে আইছইন, এখানের মাঝে উপস্থিত হইছইন। আজকে এই প্রথম এই মসজিদো নামাজ আদায় করছইন। আর আমরা আল্লাহর শুকরিয়া আদায় করি, আলহামদুলিল্লাহ, যে এত সুন্দর একটা মসজিদ যারা পুনর্নির্মাণ কইরা দিছইন, তারারে আমরা ইয়া আজকে পাইছি এখানো, তারার লগে আমরা মাতমু। আপনারা দেশ বিদেশ থেকে যারাও জয়েন হইছইন, আপনারা ভিডিওটা শেয়ার করবা, শেয়ার কইরা অন্যান্য ভাই বোন অলতরে দেখার সুযোগ কইরা দিবা। আর আমরা যে জায়গাত আছি, নোয়াগাঁও জামে মসজিদ, আপনারা দেখতে পাররা খুব সুন্দর একটা মসজিদ। এটা লন্ডন প্রবাসী, তারা এই মসজিদ এটা তৈরি করছইন। নোয়াগাঁও জামে মসজিদ পুনর্নির্মাণদাতা শেখ রুশনা বেগম, শেখ তাজুল হক কামাল, শেখ আবুল কালাম মঈন। আপনারা প্রত্যেকে তারার লাগি খাস করি দোয়া করবা। আর ইখানোর মাঝে আজকে মসজিদ শুভ উদ্বোধনও উপস্থিত হইছইন ই এলাকার সাবেক চেয়ারম্যান, বর্তমান চেয়ারম্যান সহ বিভিন্ন ইউনিয়নের চেয়ারম্যান, তারা আজকে উপস্থিত হইছইন। এলাকার অনেক মানুষও তারা উপস্থিত হইছইন। আমরা লাইভর আগে অনেকজনর লগে মাতছিলাম, তারা কইছইন যে তারা খুব খুশি হইছইন, আল্লাহর শুকরিয়া আদায় করছইন, আলহামদুলিল্লাহ, যে তারার এলাকাত এত সুন্দর একটা মসজিদ হইছে। আজকে আমরা ই ইউনিয়নের সাবেক চেয়ারম্যান সাব আছইন, তাইর লগে আমি একটু মাতমু এবং আপনার ইউনিয়নো যে ই মসজিদ এটা পুনর্নির্মাণ কইরা দিছইন যারা, আপনারার কেমন লাগে একটু কইবা প্লিজ। শুক্রিয়া, আলহামদুলিল্লাহ। আমরা তো মসজিদর নামাজ পড়লাম, খুব সুন্দর পরিবেশে। এই মসজিদ হইছে আল্লাহর ঘর, আর আমরা যারা মসজিদ নির্মাণ করি দিছইন তারার লাগি আমরা দোয়াই করমু। আর আলহামদুলিল্লাহ আমরা সন্তুষ্ট। আশা করমু এই ধরনের দানশীল ব্যক্তি যারা আছইন, আরো বিভিন্ন এলাকাত এই ধরনের অবহেলিত অঞ্চল আছে, যে অঞ্চলগুলা যদি আল্লাহর ঘরর সাহায্য করইন, তাইলে মানুষগুলা নামাজি হইব, এলাকার মানুষ উপকৃত হইব। ধন্যবাদ। জাজাকাল্লাহু খাইরান, আর আপনারও ধন্যবাদ। আর আপনারা যেরাও দেখরা, আসলে ভাই বোন, আমরা সম্পূর্ণ মসজিদ আপনারারে ঘুরা দেখাইমু। আর যারা পুনর্নির্মাণ করছইন এই মসজিদর, তারা আজকে আইছইন এখানো, বর্তমান চেয়ারম্যান, সাবেক চেয়ারম্যান সহ তারা এলাকাবাসী অনেক মানুষ, তারা অনেক খুশি হইছইন। তো আমি আপনার একটু অনুভূতি জানার চেষ্টা করমু যে আপনার এলাকাত এই যে মসজিদ এটা পুনর্নির্মাণ হইছে, আপনার একটু অনুভূতি কইবা, আপনার কেমন লাগে? আলহামদুলিল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। খুব সুন্দর মসজিদ, এই এলাকার মাঝে এই ধরনের মসজিদ আর নাই। এই নাজিরাবাদ ইউনিয়নের মাঝে আমার মতো এই ধরনের সুন্দর মসজিদ আর নাই। আল্লাহ যে ব্যক্তি আল্লাহ দান করছইন এই মসজিদটা দিছইন পুনর্নির্মাণ, আল্লাহ তানরে যেন দুনিয়া আখিরাতে সাহায্য করইন, আরো বেশি বেশি দান করার তৌফিক দিতা। আলহামদুলিল্লাহ, আমরা সন্তুষ্ট, তান উপরে খুশি। আল্লাহর বন্দারে দুনিয়া আখিরাতে আল্লাহ সাহায্য করতা। আসসালামু আলাইকুম। আপনার পরিচয়টা দিবা একটু। আমি জাহান্দি শাহ ইয়াকুবিয়া দাখিল মাদ্রাসার সুপার, 10 নং নাজিরাবাদ ইউনিয়ন। আপনি এখানে আজকে এখানে আইছেন? আজকে এখানে আজকে জলসা, মসজিদ নির্মাণ উদ্বোধন হইব, আর ইয়ার উপলক্ষে জলসা। এখন আমি কিছু আলোচনা করবো। আলহামদুলিল্লাহ, এখন আমি আলোচনা করবো। জাজাকাল্লাহু খাইরান। আপনারা দেখতে পাররা এই মুহূর্তে বাংলাদেশও আসরের নামাজ হইছে, আর তারা ও মসজিদও আজকে উদ্বোধনের পরপরও তারা আসরর নামাজ তারা আদায় করছইন। আলহামদুলিল্লাহ, আল্লাহর শুকরিয়া। আমি সম্পূর্ণ মসজিদর ভিতর আপনারারে ধীরে ধীরে ঘুরিয়া দেখাইমু। আর আপনারা এই মুহূর্তে দেখতে পাররা, নাজিরাবাদ ইউনিয়ন পরিষদের চেয়ারম্যান সাব আছইন, তাইনর কাছ থেকে একটু জানমু আপনার এলাকার যে মসজিদটা শুভ উদ্বোধন করিয়া যারা দিছইন, যারা আর্থিক সহযোগিতা করছইন, আর এই এত সুন্দর একটা মসজিদ আপনার ইউনিয়ন পরিষদ হইছে, আপনার কেমন লাগে একটু অনুভূতি কইবা। আসসালামু আলাইকুম। মসজিদ নির্মাণের জন্য আমরা খুবই আনন্দ লাগতেছে। এই এলাকায় এত সুন্দর একটা মসজিদ হইছে। আল্লাহ পাক রাব্বুল আলামিন যদি এই মসজিদটা কবুল করইন, আর সাথে সাথে যেন আমার যে ভাই কামাল ভাই, তানরে যেন আল্লাহ কবুল করইন এবং আমরাও যেন আল্লাহ কবুল করইন। আসসালামু আলাইকুম। জাজাকাল্লাহু খাইরান। চাচা, আপনার বাড়ি কোন জায়গা? আমার বাড়ি অনই। আসসালামু আলাইকুম। আপনার এলাকার যে মসজিদটা কইরা দিছইন, আপনার কেমন লাগে? খুব সুন্দর, মন ভরি গেছে। এইলা মসজিদ, এলাকার মসজিদ, আলহামদুলিল্লাহ। মনে করেন এ উন্নয়নের ভিতরে দেখা যান না, বুঝছেন নি? আমার লন্ডন নিবাইলে বেশি তখন দোয়া করি, বুঝছেন নি? লাখ লাখ শুক্রিয়া। তান জিন্দার মধ্যে আল্লাহ মাফ করি দা। আমরা স্বপ্নে দেখা না করলাম না এই এলাকার মাঝে যে এইখান মসজিদ হইব। আল্লাহ লাখ লাখ শুক্রিয়া, তান দানকারী আল্লাহ কবুল করতা, জান্নাতুল মালিক আল্লাহ মালিক বানাই দিতা। আমি নাই, আমার বুঝলেন নি? তিন পরিবার আমি গুনাহগারে সহযোগিতা করতে জি, জি। আপনারাও জি। সভাপতি আমি গুনাহগারে ও আস্তা জীবন ধরে মসজিদ আজান দেই, দোয়া করবা কাজ করি। আমি মসজিদের বাড়ি, বুঝছেন নি? জি হয়। খাস করি আমরা দোয়া করবা, আপনারার লাগি দোয়া করমু, কাজেতুন বাঁচি আমি। বুঝছো নি? আপনারার মনে হয় দীর্ঘদিনর, আপনারার দীর্ঘদিনর আশা আকাঙ্ক্ষা আছিল যে এই এলাকাত মসজিদ হইব। আমার লন্ডনি অকল বহুত আছইন, 30-32 জন মানুষ লন্ডন আছে, বুঝছইন নি? আমি কতবার গেছি, কান্দিয়া কইবা, "আমরার এলাকায় একটা মসজিদ বানাইয়া দেও রে বা।" না, তারা ঋণ, বাদে মনে মনে কইলাম আমি যে, ইয়া আল্লাহ, আল্লাহর হুকুমে আরো কতজন আইছইন? বুঝছইন নি? তে আল্লাহর হুকুম অইছে। যারা লন্ডনি আছইন, তারা অন্য বায়দি কররা, দান খয়রাত কররা। আর যারা প্রবাসী আছইন, তারার দান খয়রাতর কারণে কিন্তু আইজ আমরার সিলেট বিশেষ করি বিভিন্ন গরিব অসহায় এলাকাত বিভিন্ন মানুষ একটু সহযোগিতা পাইরা। তো আপনাদের মসজিদে আজান দেন বিভিন্ন সময়, আজকে আপনি আজান জি, জি, সব সময় আজান। তো আজকে দেন আপনি আচ্ছা, লাখ লাখ শুকরিয়া। শুভ উদ্বোধন হওয়ার পরে নামাজ পড়ছেন, আপনার কেমন লাগছে একটু কউক্কা? খুব মন ভরি গেছে, তারে দেখি আরো খুশি, বেশি বেশি খুশি। জানি আল্লাহ লাখ লাখ মিলিয়ন মিলিয়ন মালিক আল্লাহ বানাই দিবা, আলে আওলাদে বানাই দিবা। দোয়া করি, দোয়া করি, বুঝছইন নি? সবাই লাগে। সবাই দোয়া করবো। আপনি একটু আমরা দেখাইলে মসজিদটা ঘুরে ঘুরে। জি। আমি মুখতার দোয়া করবো। জি, একটা দোয়া করে নেন। بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. لا إله إلا الله محمد رسول الله. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. لا إله إلا الله محمد رسول الله. اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আয় আল্লাহ, আমার মতো পাপী, মজলুম, গুনাহগার দুনিয়ার বুকুর মধ্যে নাই রে ভাই আল্লাহ। আল্লাহ, আমার গুনার কারণে আসমান জমিন ভয়ে কাম্পে, ইয়া আল্লাহ, আমার গুনার কারণে পার্বত ভয়ে কাম্পে, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আল্লাহ, আমার গুনার দিকে না তাকাইয়া, ইয়া আল্লাহ, তোমার মায়ার বন্দা লইয়া, ইয়া আল্লাহ, তুরাইছি, আল্লাহ, তুমি খালি হাতে ফেরত করিও না, ইয়া আল্লাহ। ইয়া আরহামার রাহিমিন, ইয়া আল্লাহ, আমরারে বাঁচাই রাখছো রে আল্লাহ, শান্তি মতো খাস গুলামি নসিব ফরমাও আল্লাহ, শান্তি করি মারিও না, ইয়া আল্লাহ। আমরা কত বেমারি অকল আছি, বেমার নিয়ামত, শিফা নিয়ামত দি পরিপূর্ণ করি আল্লাহ, আমরারে সুস্থ হিসাবে রাখো রে ভাই আল্লাহ। আল্লাহ, আমরার নাম ধরিয়া, ধরি দিয়া আল্লাহ, সোনার মদিনায় আমরার সালাম খান পৌঁছাই দেও ইয়া আল্লাহ। ইয়া আল্লাহ, বারবার উমরার কাপড়, হজর কাপড় না পিন্দাইয়া আল্লাহ, আমরারে কাফনের কাপড় পিন্দাইও না ইয়া আল্লাহ। ইয়া আরহামার রাহিমিন আল্লাহ, আমরা ঘরে বারে শান্তি দেও, বিবি বাচ্চাইন্তরে ভালা অবস্থায় বাঁচাই রাখো আল্লাহ, বিপদ আপদ হইতে শিফা দান করে দেও ইয়া আল্লাহ। তোমার জিকির বিধি বাড়ি ঘর আবাদ করে দেও, বাচ্চা কাচ্চারে স্কুল মাদ্রাসায় ভর্তি করে দেও আল্লাহ, তারার জেহেন জবানরে খুলিয়া দেও আল্লাহ, তোমার নামে মতাওয়াজা করে দেও ইয়া আল্লাহ। ইয়া আল্লাহ, খাস করি ইয়া আল্লাহ, আউয়াল তে আখের পর্যন্ত নর নারী মুমিন মুসলমান দুনিয়া থাকি গেছইন, তারা গুনাহ মাফ করে, তারা কবরে জান্নাতুল লোকে তালুকাত পয়দা করি দেও, বেহেস্তের বাগান বানাই দেও। আল্লাহ, তারার রুহরে আমরার উপরে খুশ করি দেও, ইয়া আল্লাহ, আমরারে তুমি বাঁচাই রাখছো রে আল্লাহ, শান্তি মতো খাস গুলামি নসিব ফরমাও, ইয়া আল্লাহ। رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আল্লাহ, ربنا تقبل منا إنك أنت السميع العليم وتب علينا مولانا إنك أنت التواب الرحيم. খালেছ নিয়তে আল্লাহ, আমার গুনাহ করতাম না, ইয়া আল্লাহ। اللهم ذكري وشكري وحسن عبادتي، يا ماكر الله خير الماكرين. يا ماكر الله خير الماكرين. আল্লাহ, তোমার ঘর তোয়াফ করিয়া, তোমার ঘরর গিলাফত ধরিয়া, না বাবা, তোমার দিকে কুস্তা কইতাম পারছি না রে আল্লাহ। তোমার ঘরর গিলাফত ধরার কারণে আমরারে মাফ করি দেও। জিন্দা অকলর হায়াত দরাজ করি দেও আল্লাহ, মুর্দা অকলরে মাফ করি দেও ইয়া আল্লাহ। জান, মাল, ধন, হায়াত, মউত, রিজেক আল্লাহ, মান সম্মান তোমার আওলা করলাম আল্লাহ, তোমার কাছে আমরা আওলা অইলাম। বেফানা মুর্দেগান অকলরে তোমার কাছে আওলা করলাম, আমরা তোমার কাছে আওলা অইলাম ইয়া আল্লাহ। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار، جنة مع الأبرار، يا عزيز يا غفار يا رب العالمين. আয় আল্লাহ, আমরারে মউতর বিছনায় এরকম শায়িত করবা, ইয়া আল্লাহ। রমজান মাস শুক্রবার দিন, ইয়া আল্লাহ, মুনকির নেকির সওয়াল জওয়াব পাশ করিয়া দিবি না, সে জান্নাতি বানাই দিও, ইয়া আল্লাহ। তুমার আইয়ুবর হাতে বে কাউসারর পানি বিলাইও, তুমার আইয়ুবর নুরানি চেহারা দেখাইয়া আমরার জবানে জারি করি দিও, لا إله إلا الله محمد। আসসালামু আলাইকুম। জাজাকাল্লাহু খাইরান। আর আসলে অউ যে চাচা, তাইন যে দোয়া করছইন আপনারা, এই মুহূর্তে আমি দেখতাম পাররাম কয়েকশো ভাইয়াইন আপনারা সিলেটি অনলাইনো জয়েন অইছইন। চাচায় কিন্তু তাইন অনেক দিন ধরি অউ মসজিদো তাইন আজান দিতা, যে সময় মসজিদর কিতা আছিল, কিরকম আছিল মসজিদটা একটু কইবা? মসজিদটা ছোট আছিল, ছোট আছিল মসজিদটা। কত লন্ডনি আইছইন, আমরা আসলাম বহুত দিন থাকি। আচ্ছা, এখন অইছে পাকিস্তান বলতে আসা। মসজিদো? কেউ যদি মসজিদ একটা করিয়া লই যা। তো লন্ডনি সাবে দিছইন, তাইনর পরিবারর লাগি দোয়া করবা, তারার যেরাও আছইন জিন্দা মুর্দা, প্রত্যেকর লাগি দোয়া করবা। আর আপনারাও দোয়া করইন জানো, আসলে ই যে লাইভর মাঝে আমরা আইছি, আমরা কিন্তু নিজ থাকি আই আমরা লাইভটা দেখাইরাম, অউ কারণে দেখাইরাম। অনেক মানুষ ওয়ার্ল্ডর বিভিন্ন দেশো আছইন, বিত্তমান আছইন, ব্যবসায়ী আছইন, অনেকজন আছইন যে ই লাইভটা দেখিয়া তারার মনর মাঝেও আইতো পারে যে আমরার এলাকাত বিভিন্ন আনাচে কানাচে ইলাখান গ্রাম অকল আছে, যে অবহেলিত গ্রাম, অউ গ্রাম অকল তো আমরাও একটু সুনজর দেই। লন্ডনি সাব, একটু আপনার কাছ থাকি জানতাম চাইমু, আপনারার ফ্যামিলির পক্ষ থাকি দেন আজকে আপনি মসজিদটা পুনর্নির্মাণ কইরা দিছইন, আপনার মনর একটু অনুভূতি কইবা প্লিজ। আসসালামু আলাইকুম। Specially Sylheti online viewers, আপনারা সবাইরে ধন্যবাদ জানাই, আপনারা যে লাইভ দেখরা। আসলে মসজিদ এটা এনো আমার কোনো উদ্দেশ্য ছিল না। এনো আমার কেউ আত্মীয় স্বজন বা কেউর লগে আমার এখানে কোনো সম্পর্ক নাই। এটা আল্লাহর তরফ থাকি একটা আদেশ আইছে, এই এলাকাত আইতাম। আসলে দেখউক্কা, হোয়াটসঅ্যাপ একটা গ্রুপর মাধ্যমে জে কে জসিম, তাইর লগে পরিচয় অইছিল। তাইন এলাকাটা আমারে খুঁজিয়া বাহরিয়া দিছইন। যখন তাইর লগে আমি কইছলাম যেন আমরা তিন পরিবারে মিলিয়া একটা মসজিদ দিতাম, অমন জাগাত দিতাম যে জাগাত মসজিদ প্রয়োজনীয়, যেন যেমন আছে গরিব এলাকা বা কুনু ক্ষেত্রে তারা মসজিদ দিতো পারে না, বা কুনু ক্ষেত্রে তারার এ সমর্থন আইছে না যে মসজিদটা দিতো। আর এই মসজিদ যেটা পুরানা যে মসজিদ, 70-80 বছর পুরানা মসজিদ, একটা রুম আছিল, ছোটোমোটো একটা রুম। তো অউ মসজিদটা দেখিয়া, এলাকাত আর কুনু মসজিদ নাই, আর রুম দেখিয়া, ছোটোমোটো দেখিয়া, মানে জানি না, আমরা তিনো পরিবার, আমরার হঠাৎ আমরার যেমন লাগছে এটা আমরা করিয়াই দিতাম অইবো, যেমন লাগছে এটা আল্লাহর হুকুম আইছে, আল্লাহর হুকুম আইছে। এই কারণে আমরা দীর্ঘদিন ধরি এ মসজিদো আওয়া যাওয়া করছি। আমরা মানুষ, আমরা লন্ডন থাকিয়া আমরা মানুষ যেরা আছইন কোঅর্ডিনেটর, তারা আওয়া যাওয়া করছইন, আইয়া এটার এলাকার খবর লইছইন, লইয়া দেখছইন না ঠিক আছে, এলাকার মসজিদ প্রয়োজনীয়, তো দোয়া করবা। আর মসজিদটা আইয়া, লন্ডন থাকি আইয়া মসজিদটা দেখে খুবই সুন্দর লাগের আসলে। বাকি আল্লায় কবুল করতা, আর এলাকার সবাইরে আল্লায় কবুলে মঞ্জুর ফরমাইতা, তারারও আল্লায় বেশ করি তৌফিক দান দিতা, তে যাতে এটা চালাইয়াও নিতা পারইন তারা। ইনশাল্লাহ দোয়া করবা আমরার লাগি এবং আমার পরিবার, আমরা তিন পরিবার, অর্থাৎ আমি, আমার ছোট ভাই এবং আমার বইন, আমার বড় বইন, আমরা তিন পরিবারে মিলিয়া এ মসজিদটা দেওয়া অইছে। এবং এ মসজিদর সাথে কমিটি যেরা বলতে আমার সেক্রেটারি সাব, তাইনও জড়িত আছইন, আলহামদুলিল্লাহ, তাইনও সহযোগিতা করছইন, ধন্যবাদ জানাই। তো দোয়া করবা ইনশাআল্লাহ। আসসালামু আলাইকুম। জাজাকাল্লাহ খাইরান। আর ভাই বইন, আপনারা যারাও জয়েন অইছইন, আপনারা ভিডিওটা শেয়ার করবা। আর শেয়ার অউ কারণে করবা, আসলে আমরার এলাকাত অনেক প্রবাসী ভাইয়াইন আছইন, অনেক বিত্তমান আছইন, অনেক ব্যবসায়ী আছইন, যারা বিভিন্ন এলাকাত বিভিন্ন মানুষরে সহযোগিতা করতা চাইন। আপনারাও তুকাইয়া বার করবা। লন্ডনী সাবর বক্তব্যর মাঝে তাইন কইছইন যে আমরা তুকাইয়া বার করছি যে এমন একটা এলাকা, যে এলাকাত অবহেলিত এলাকা এবং যে এলাকাত মসজিদ জরুরত, অউ অলাখান একটা এলাকা তারা তুকাইয়া বার করিয়া কিন্তু আজকে অউ এলাকাত তারা মসজিদ পুনর্নির্মাণ করছইন। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আল্লাহর শুকরিয়া আমরা আদায় কররাম। আর তারা অউ মসজিদো পুনর্নির্মাণর পরে আজকে শুভ উদ্বোধন করিয়া তারা নামাজ আদায় করছইন আজকে। আর ই মসজিদর শুভ উদ্বোধন উপলক্ষে এলাকার অনেক মানুষও আইছইন। তো আবার আমি ই মসজিদ যারা শুভ উদ্বোধন করছইন, পুনর্নির্মাণ করছইন, তাইনর একটুক অনুভূতি জানবো ইনশাআল্লাহ। আর একটা জিনিস আসলে আপনারার লগে শেয়ার করতাম চাইরাম যে মসজিদর ডিজাইনগুলা, এই যে ডিজাইনগুলা, এটা লন্ডন থাকি, কিন্তু আমরা কোনো ইঞ্জিনিয়ার নায়, আমার ছোট ভাই অথবা আমরা পরিবারে মিলিয়া এই ডিজাইনটা তৈরি করছি। যেমন আধুনিক, এটা আমরা বিদেশ, আপনারা জানরা যে লন্ডন বা মিডল ইস্ট এসব ডিজাইন আছে, যে আমরা দেখলাম যে বাংলাদেশে হয়তো খুব কম, আমার চকুত ভাসছে না। তো মনে করলো একটা আধুনিক একটা গ্রাম অঞ্চলো একটা ডিজাইন দেবো, পরিবর্তন করো, যাতে তারারও পছন্দ লাগে। তা আমরা মন পছন্দে আমরা ডিজাইনগুলা তৈরি করি, আমরা ফ্যামিলিগত হইছে। ও ডিজাইনটা দেখাইছইন নি আপনে? দেখছইন নি? উপরের বারটা মিনারের, মানে কিছু কিছু জিনিসগুলা আমরা আরো ইচ্ছা ছিল বানাইবার, যে মৌলভীবাজার বা সিলেট, মানে এগুলা আইটেম এখনো মানে পরিষ্কার ইয়ে হইছে না, এস্টাবলিশ হইছে না, তাহলে ঢাকাত যাওয়া লাগে। তো ঢাকাত গেলে তো বুঝলে একটা আইটেমর লাগি অনেক খরচ বাড়ে। তো আমরা কিছু কিছু ডিজাইনও বা কিছু কিছু জিনিস আইটেমও আমরা পরিবর্তন করা লাগছে, তো যাতে আমরা মৌলভীবাজার বানাইতাম পারি। আলহামদুলিল্লাহ। তো যতটুকু হইছে আল্লাহর শুক্রিয়া, আল্লাহর মেহেরবান, আল্লায় যেন আমরারে অতটুকু তৌফিক দিছইন। আল্লাহর প্রশংসা করার শেষ নাই। আল্লাহুম্মা আমিন। উপরেদি তুলবা ভাই, মানে এগুলা ডিজাইন আমরা লন্ডন থাকি আমরা দেওয়া হইছে সবগুলা ডিজাইনগুলা, হয়তো আমরা বিভিন্ন গুগলে বা কয়েক জায়গাত আমরা বাইরে দেশও দেখছি, তো কই এই জিনিসগুলা আমরা লন্ডন থাকি আমরা দেশও আনিয়া এস্টাবলিশ করি, দেখি কোনো পরিবর্তন আয়নি। আশা করি আপনারা পছন্দ করবা আর দোয়া করবা আমরা সবাই লাগি ইনশাআল্লাহ, স্পেশালি আমার মা বাপ দুনিয়াত নাই, তারার লাগি দোয়া করবা ইনশাআল্লাহ। তো ভাই, আপনার কাছে দিলাই ইনশাআল্লাহ। জাজাকাল্লাহু খাইরান। আর এই যে ভাই তাইন আপনারার গেছে দোয়া চাইছইন, তারা এই মসজিদো আর্থিক সহযোগিতা কইরা তারার ফ্যামিলির পক্ষ থাকি আজকে এই মসজিদ এটা উদ্বোধন হইছে এবং এলাকাবাসীর অনেক মানুষ আপনারা দেখতা পাররা, তারা এখানো আইছইন। আরো অনেক মানুষ আছলা, কিছুক্ষণ আগে একটা দোয়া হইছিল, দোয়ার পর পর তারা নমাজর পর পর গেছইন গি। তবে এলাকাবাসীরে আমি অনেকরে জিকাইছি যে আপনারার অনুভূতি একটু পেশ করুকা, তারা প্রত্যেকে খুশি হইছইন। সুন্দরী নোয়াগাঁও জামে মসজিদ কমিটির উদ্যোগে শামসুল উলামা আল্লামা ফুলতলি সাহেব আপনার পরিচয় দিবা একটু, প্লিজ। মোহাম্মদ মানিক মিয়া। আচ্ছা, আপনার এলাকার দেন এই মসজিদ এটা হইছে, আপনার কেমন লাগে? আমরা অনেক খুশি আছি এই মসজিদের উপলক্ষে, এই মসজিদ যে নিয়া আমরা অনেক খুশি। কারণ আল্লাহ, আমরা দোয়া করি তানরে আরো বড় ধরনের সদকা জারিয়া করতা দিতা, আমরা আবার কামনা করি। জাজাকাল্লাহু খাইরান। খালি সুন্দর মসজিদ আপনারা এলাকাবাসী দেখতা পাররা, খুব সুন্দর, কিন্তু ইনো নামাজি যারা আছইন, এখানো সুন্দর হইতে হইবা। জি। প্রত্যেক মানুষ আজানোর সাথে সাথে নমাজ থাকতা। আপনারার গেছে আমরার ও অনুরোধ, যারা নামাজো আইন না, আপনার এলাকাবাসীর যারা আছইন, আপনারা প্রত্যেকের বাড়িত যাইবা, প্রত্যেকে কইবা, নামাজর দাওয়াত দিবা। মসজিদ সুন্দর করি বানাইয়া দিছইন, যাতে লন্ডনী সাব ই এলাকাত আইলে দেখতা পারইন যে এলাকার প্রত্যেক মানুষ প্রত্যেকটা ওক্তে তারা সালাত আদায় করইন। আর এখানোর মাঝে আমরার শ্রদ্ধেয় চাচা, আমরার চ্যানেলর আমিনুর চৌধুরী ভাই, অ্যাডমিন, তাইনর আব্বা উপস্থিত হইছইন। তাইনর একটু অনুভূতি জানমু এই মসজিদ সম্পর্কে একটু খুব। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আজ আমরা এখানে নওগাঁও জামে মসজিদ উদ্বোধন উপলক্ষে আমরা সবাই এখানে হাজির। মাশাআল্লাহ, মসজিদ খুব সুন্দর হইছে। আল্লাহ লাখ লাখ শুকুর যে আল্লাহ আমরারে মুসলমানর ঘরো জন্ম দিছইন, আখেরি জমানার নবীর উম্মত হিসাবে আমরা আল্লাহর শুকরিয়া আদায় করি, আলহামদুলিল্লাহ। আর মসজিদ হকলর লাগি সম্ভব নায় করা, অনেকর কোটি কোটি টেকা আছে পকেটো, কিন্তু কেউ সাহস করতো নায়। আর আল্লাহর হুকুম দিতাম, কেউর পকেটো 2 টেকা নাই, 5 টেকা নাই, আল্লাহ তারা দিয়ে আল্লাহ অনেক কাম করে দিলেন। তো মসজিদ খুব সুন্দর হইছে, আলহামদুলিল্লাহ। তো মসজিদর সৌন্দর্য, বড় একটা সৌন্দর্য হইল কি মসজিদর কুড়াকি, মসজিদ যেইন করিয়া দিছইন, তাইন মসজিদর কুড়াকি দিতে পারতা নায়। তা আপনারা ওদের একটা খেয়াল করবা, আপনারা সবসময় মসজিদো আইবা, নমাজ পড়বা, আপনার ছোট ছোট বাচ্চা যারা আছে, তারাও আপনি মসজিদো লইয়া আইবা। আপনারা যদি শিক্ষা না দেইন, এরা শিক্ষা পাইতো নায়। আলহামদুলিল্লাহ, দোয়া করবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। জাজাকাল্লাহু খাইরান। আর ভাই বোন আপনারা যেরাও আছইন, আমরা ইনশাআল্লাহ সম্পূর্ণটা আপনারারে ঘুরা ঘুরা আমরা দেখাই, আপনারা লগে থাকউক্কা। আর বিভিন্ন ভাইয়াইন্তে কমেন্ট কররা, প্রত্যেকর কমেন্টর উত্তর আসলে আমরা দিতাম পাররাম না। আমি এই মুহূর্তে দেখতাম পাররাম অনেক ভাইয়াইন তারা জয়েন করছইন। আর আমরা ধীরে ধীরে মসজিদর সম্পূর্ণ বাইর সাইড আপনারারে দেখাইমু ইনশাআল্লাহ, আপনারা লগে থাকুক্কা। শানে রিসালাত সম্বন্ধে আমাকে বলা হয়েছে, শানে আউলিয়া সম্বন্ধে আমাকে বলা হয়েছে, ওলিদের সম্বন্ধে কোরআন শরীফে চলে ইন্না আউলিয়া আল্লাহি লা খাউফুন আলাইহিম ওয়া লা হুম ইয়াহজানুন। জাজাকাল্লাহ খাইরান। আর ইনো আরকজন ভাই আছইন, তাইনর একটু অনুভূতি জানমু। আপনার এলাকাত যেন মসজিদ কইরা দিছইন, আপনার কেমন লাগে? জি, আসসালামু আলাইকুম সবাইকে। এটা আমাদের বাড়ি, আমার দাদা মৌলভী মোহাম্মদ মনাই মিয়া মুক্তার সাহেব, তিনি এই মসজিদ নির্মাণ করেন, কিন্তু এই এখন বর্তমানে পুনর্নির্মাণ করেছেন আমার তাজুল ইসলাম ইউকে চাচা প্রবাসী। আমরা এলাকাবাসী হিসেবে অত্যন্তই আনন্দিত এবং আমরা দোয়া করি আল্লাহ তার প্রতিদান নিশ্চয়ই তাকে দিবেন এবং আল্লাহ তাকে দুনিয়া এবং আখিরাতে কামিয়াবি দান করুক। আমরা এলাকাবাসী হিসেবে এই দোয়া করি এবং আমরা অত্যন্ত আনন্দিত এবং খুশি। তো আমাদের যে মসজিদ ছিল, সেটা ছিল একটু ছোট, কিন্তু এখন একটু বড় হয়েছে পরিসর। তো অনেক মানুষ আমরা একসাথে নামাজ পড়তে পারবো এবং আনন্দিত। আমরা দোয়া করি সবাই মিলে, আল্লাহ তার উত্তম প্রতিদান দান করুন। অসংখ্য ধন্যবাদ আপনারা এসএসটিভিকে, আমাদেরকে, আমাদের মাধ্যমে লক্ষ শ্রোতা যারা দেখতে পাচ্ছেন, তারাও আমাদের সাথে দোয়া এবং তাদের আন্তরিকতা দান করবেন। ধন্যবাদ, সবাই ভালো থাকবেন। জাজাকাল্লাহ খাইরান ভাই। আর আপনারা দেখতা পাররা অজুখানার ব্যবস্থা, তারপরে এখানো বাথরুমর ব্যবস্থা, আপনারা দেখতা পাররা সম্পূর্ণ যে ডিজাইনগুলা তারা করছইন, আলহামদুলিল্লাহ, প্রত্যেক ডিজাইনগুলা এই এলাকার যারা আছইন, তারার খুব পছন্দ অইছে। চাচা, প্লিজ, চাচা, আসসালামু আলাইকুম। ভালা আছইন? জি, ভালা। আপনার এলাকাত যেন এত সুন্দর মসজিদ কইরা দিছইন, আপনার কেমন লাগে? ভালা লাগছে। ভালা লাগছে। জাজাকাল্লাহ খাইরান। চাচা একটু অসুস্থ আছইন, তাইন কথা কইতা পাররা না। তো আমি আপনারারে সম্পূর্ণটা দেখাই, আপনারা একটু দেখউক্কা, আর ভিডিওটা আপনারা শেয়ার করবা, শেয়ার করিয়া প্রত্যেকরে দেখার সুযোগ করিয়া দিবা ইনশাআল্লাহ। অন্তর আপনার ঠিক থাকতে হইব, অন্তর ঠিক। আর এই মসজিদর শুভ উদ্বোধন উপলক্ষে আজকে তারা ওয়াজর আয়োজন করছইন। আপনারা দেখতা পাররা এখন আসরর টাইম অইছে, আসরর পর পর মসজিদ শুভ উদ্বোধন অইছে ইনশাআল্লাহ। আর ভাই বইন আপনারা যেরাউ দেখরা প্রত্যেকে ভিডিওটা শেয়ার করিয়া অন্যান্য ভাই বইন অকলরে দেখার সুযোগ করিয়া দিবা। আর আমি আপনারারে মসজিদর বাইর সাইড দেখাইছি, আর আপনারা দেখতা পাররা সম্পূর্ণ মসজিদর ভিতর এবং বাহির এবং রাস্তা তারা পাকা কইরা তারা দিছইন। আর তারা দোয়া চাইছইন, তারার বাগনা, বাগনি, বাতিজি, মা, বাবা, প্রত্যেকর লাগি দোয়া চাইছইন, যারা ইটা পুনর্নির্মাণ করছইন। আর আমি একটু আপনারারে সম্পূর্ণটা দেখাই ইনশাআল্লাহ, আপনারা লগে থাকউক্কা। আর যারা ই মসজিদ ইটা পুনর্নির্মাণ করছইন, ই যে এলাকার নোয়াগাঁও জামে মসজিদ, পুনর্নির্মাণদাতা শেখ রুশনা বেগম, শেখ তাজুল হক কামাল, শেখ আবুল কালাম মঈন, তারার পরিবারর লাগি আপনারা খাস করি দোয়া করবা। আর মসজিদর ভিতরে কিন্তু অনেক জাগাও আছে, ইখানর মাঝে তারা ইয়ে করছইন, এই এসএস পাইপ দ্বারা তারা বাউন্ডারি কইরা এটারে খুব সুন্দরভাবে তারা মসজিদর সামনো, আমরা সিলেটি ভাষায় উঠান কই, ওলাখান রাখছইন। আর আপনারা কে কুন জাগা থাকি দেখরা একটু কমেন্টর মাধ্যমে আপনারা জানাইবা। আর কিছুক্ষণ আগে মসজিদর সম্পূর্ণ বাইর সাইড আমি আপনারারে দেখাইছি, ভিতর সাইড দেখাইছি, এখন বাইর সাইড দেখাইরাম। কাসরাতুল কালামে কাসরাতুল কলব, বেশি কথা কইলে কলব নষ্ট হই যায়। আর দেশ বিদেশ থাকি আপনারা যারাও জয়েন অইছইন, ভাই বইন, এত সময় আমি শেখ জুয়েল আহমদ আপনারার লগে আছলাম। আমি এই মুহূর্তে দেখতাম পাররাম কয়েকশো ভাই বইনাইন আমরার সরাসরি সিলেটি অনলাইনর লাইভ দেখরা। আপনারা ভিডিওটা শেয়ার করবা। আসলে আমরা ই এলাকাত আইয়া ই মসজিদ ইটা একমাত্র দেখানির কারণ উদ্দেশ্য অইছে, যারা ই মসজিদ পুনর্নির্মাণ করিয়া দিছইন, যে পরিবারর মানষে পুনর্নির্মাণ করছইন, যারা আর্থিক সহযোগিতা করছইন টেকা পয়সা দিয়া, আমরা অউ কারণে দেখাইরাম যাতে অন্যান্য এলাকায় যুদি কুনু ভাইয়াইন্তে, বইনাইন্তে, তারা ইগুলা দেখইন, দেখিয়া যুদি তারারও মনর মাঝে আয় যে আমরার বিভিন্ন এলাকা অবহেলিত আছে, যে মসজিদ বা মাদ্রাসা বিভিন্ন জিনিস তারা করতা চাইন, তারার মনর মাঝেও যাতে ইলাখান একটা অনুভূতি আয়, ও কারণে আমরা দেখাইছি। আর যেরা ইটা পুনর্নির্মাণদাতা যেরা শেখ রুশনা বেগম, শেখ তাজুল কামাল, শেখ আবুল কালাম মইন, তারার প্রত্যেকর লাগি আপনারা দোয়া করবা, তারার ছেলে সন্তানর লাগি দোয়া করবা, মা বাবার লাগি দোয়া করবা, ভাতিজার লাগি দোয়া করবা, ভাতিজির লাগি দোয়া করবা, ভাগনা ভাগনি যারা আছইন, তারার আত্মীয় স্বজন প্রত্যেকর লাগি দোয়া করবা, আল্লায় যাতে তারার দুনিয়া আখিরাতো ভালাই নসিব করইন। আর ই মসজিদর উসিলায় যেন আল্লায় তারার জিন্দেগির গুনা মাফ কইরা দেইন। আর আমি শেখ জুয়েল আহমদ এত সময় আপনারার লগে আছলাম, বিদায় নিমুগি, সকল ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।